안녕하세요, 최우돌입니다. 오늘은 애국가를 한번 해볼게요. 이거는 한 번도 안 틀리고 만점 받게 할게요. 애국가니까. 어떡하죠? 요거는 그냥 넘어갈까요? 그냥 넘어가겠습니다. 이건 안 넣도록 하겠습니다.
위로 안 돼요. 여기 보세요. 어쨌든 4분 50초예요. 이거 보세요. 4분 50초예요. 제가 5분 하는 거를 목표했고요. 아니, 그런데 이거는 영상이 좀 빨리 시작된 거여서 6분이에요. 마지막에 보여드릴게요. 좋아요 많이 눌러주고 안녕.